بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ގަދީމީ ވާހަކަ ނުވަތަ އިހުޒަމާނުގެ ކުރީގެ ވާހަކަތައް މި ސިލްސިލާ ޕްރޮގްރާމްގަ މިއަދު މި ބަލާލަނީ ތައުބާވުމުގެ މައްޗަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅެއްގެ ތައުބާ ޤަބޫލު ކުރެއްވުމުގަ އެ އަޅެއްގެ ފާފަ ގިނަކަމަކަށް ނުވަތަ އެ އަޅަކު ކޮށްފާވާ ފާފާގެ ހުތުރުކަން ބޮޑުކަމަކަށް ބައްލަވާވޮޑި ނުގަންނަވައި. އޭގެ ބަދަލުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގަންނަވަނީ އެ އަޅާގެ ހިތަށޭ، އެ އަޅާގެ އިޚްލާޞްތެރިކަމަށޭ، އެ އަޅާ ތައުބާވުމަށް އެދޭ އެދުމަށޭ. މިވެސް އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފައިވާ ރިވާޔަތެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފަވަނީ ކުރީގެ އުއްމަތްތަކުގެ ތެރެއިން އުއްމަތެއްގަ ހިނގާ ގޮސްފާވާ މި ޙާދިޘާ. އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ރިވާ ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، ކުރީގެ އުއްމަތްތަކުގެ ތެރެއިން އުއްމަތެއްގަ ނުވަތަ ކުރީ ޒަމާނުގަ އުޅުނު މީސްތަކުންގެ ތެރެއިން މީހަކު އޭނާ 99 މީހުން މަރާލި. މާނައަކީ 99 އިންސާނުން އެކި ފަހަރު މަތިން އެކި ކަންކަމާ ލައިގެން އޭނާ މަރާލާފައިވަނީ. މީ ކުޑަ ކަމެއް ނޫން، ކުޑަ އަދަދެއް ނޫން. އެންމެ ނަފްސެއް މަރާލުމަކީ ވެސް، އެންމެ މީހަކު މަރާލުމަކީ ވެސް އެއީ އެންމެހާ އިންސާނިއްޔަތު މަރާލުން ފަދަ ކަމެއް. فكأنما قتل الناس جميعا. ދެން ކިހިނެއްތޯ ވާނީ އެކަން އޭނަ 99 ފަހަރަށް ތަކުރާރު ކޮށްފަވާ ކަމަށް ވާނަމަ. ކޮންމެއަކަސް އިންސާނާގެ ހިތަކީ ކިތަންމެ ހަރުވެ، ކިތަންމެ ގަދަފަދަ ކަމުގަ ދެކުނު ކަމުގަ ވިޔަސް ހަމަ މަޑުމަޑު އެއްޗެއް، މަހުން އުފެދިފައިވާ ބަލިކަށި އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ހިތެއްގެ އަހުލުވެރިޔަކަށް ވެސް މަޑުމޮޅިކަމާ، ތައުބާވުމުގެ އިޙްސާސް، އެ އިލާހު ވޮޑިގެންވާ ކަމުގެ އިޙްސާސް ފޯރުކޮށްދެއްވަފާނެކަން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ މި ޙާދިސާ. އެއްވެސް މީހެއްގެ މައްޗަށް އޭނާ ކުރާ ޢަމަލުން، އޭނާ ދުނިޔޭގަ ހުއްޓަ އޭނާގެ މައްޗަށް ޙުކުމް ކުރުން އެކަށީގެން ނުވާކަން، އޭނައަކީ ސުވަރުގެވަންތަވެރިއެއްކަން ނުވަތަ ނަރަކަވަންތަވެރިއެއްކަން. ކޮންމެއަކަސް 99 މީހުން މަރާލުމަށްފަހު އޭނާ ތައުބާވާން ބޭނުންވެއްޖެ، ތައުބާވާން އެދިއްޖެ. އެހިނދުގަ އޭނާގެ ނަފްސުގެ އެދުމާ އެއްގޮތަށް އޭނާ މަސައްކަތް ފެށި. ހޯދަމުން ދިޔައީ އެ ރަށުގަ ހުރި އެންމެ ޢިލްމުވެރި މީހަކު. އެހެންނަމަވެސް، ކަންދިމާކުރި ގޮތުން އޭނާޔަށް ފެނުނީ ނުވަތަ އޭނާޔަށް ދެއްކުނީ އެ ރަށުގައިވާ އެންމެ އަޅުވެރި ރާހިބު މީހާ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އެންމެ ގިނައިން އަޅުކަމުގަ އުޅޭ މީހާ، އެންމެ ޢިލްމުވެރި މީހާއެއް ނޫން. ނަތީޖާ ކަންދިމާކުރާ ގޮތަކީ އެމީހާ، ފާފަކޮށްފައިވާ މީހާ، 99 މީހުން މަރާލި މީހާ، ރާހިބު މީހާ ކައިރީގަ އެކަމަށް އިޢުތިރާފް ވެއްޖެ. ތިމަން މިވަނީ 99 މީހުން މަރާލާ. އެހެންވީމާ ތިމަންނަ ތައުބާ ވެވޭނެ މަގެއް ބުނެދޭށޭ. އެހިނދުގަ ޢިލްމު ލިބިފަ ނުވާ ހަމައެކަނި އަޅުކަމަށް ހުސްވެ ހުރި އަޅުވެރިޔާގެ ޖަވާބަކީ ކިހިނެއްތޯއޭ؟ ކަލެއަށް ތައުބާ ލިބޭނެ. ނުވަތަ ތިބާއަށް ތައުބާ ލިބޭނީ ކޮން މަގަކުން ހެއްޔޭ؟ 99 މީހުން މަރާލާފަ ތިވަނީ. ކޮންމެއަކަސް މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ޙަޤީޤަތުގަ ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ ކަމެއް. މީހުންނަށް ކުރެވޭ ފާފާގެ ސަބަބުން، މީހުން ކުރާ ކޮށްއުޅޭ ފާފާގެ ސަބަބުން އެމީހުންގެ މައްޗަށް ކުރިން ދެންނެވުނު ފަދައިން ތައުބާ ނުލިބޭނެ ކަމުގެ ޙުކުމް ކުރުމަކީ އެއީ ނުރައްކާތެރި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެ އިލާހުގެ އަޅާޔާ ދޭތެރެއިން އަޅުގަނޑުމެން ވަދެ ތައުބާ ނުލިބޭނެ ކަމުގެ ފަތުވާ ނުވަތަ ޙުކުމް ނެރެން އަޅުގަނޑުމެން މީ ކޮންބައެއްތޯ؟ އެއާ ޚިލާފަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަރްޙަމުއްރާޙިމީން، ރަޙްމާނުވަންތަ އިލާހު، އެންމެ އޯގާތެރިވަންތަ އިލާހު. ކޮންމެއަކަސް އޭނާ ހިތުގަ ޖެހުނު ތިމަންނަ 99 މީހުން މެރިކަން އެނގޭނީ ހަމަ މީނާއަށޭ. އެހެންކަމުން އޭނާގެ އާދަޔަކީ މީހަކު މަރާލާކަން މާ ބޮޑު ކަމެއް ނޫން ކަމުގަ ވާތީވެ، ވަގުތުން ރާހިބު މީހާ ޖަހާ ޖެހުމަށް ޖަހާ މަރާލާފި. އެހެންވީމާ އޭނާގެ ޤަތުލުގެ ލިސްޓަށް 100 ހަމަވެގެން ހިނގައްޖެ. އެއަށްފަހު އަނެއްކާވެސް އެ ހިތުގެ ވެރިޔާ ތައުބާޔަށް އެދުންވެރިވެއްޖެ. ތައުބާވާން ބޭނުންވެއްޖެ. އަނެއްކާވެސް އޭނާ އެންމެ ޢިލްމުވެރި ތަންދޮރު ފިލާ ދަންނަ މީހާ ހޯދުމަށްޓަކާ މަސައްކަތް ފެށި. ނަސީބަކުން މިފަހަރު ކަންދިމާވި ގޮތަކީ ޢިލްމުވެރި ބޭކަލަކާ ބައްދަލުވެއްޖެ. ޢިލްމުވެރިޔާޔަށް އޭނާ 100 މީހުން މަރާލާފަވާކަމުގެ ޚަބަރު ދީ ތިމަން ތައުބާވާން ބޭނުން ކަމުގަ ދެންނެވި. ތިމަންނަޔަށް ތައުބާ ވެވޭނެ ގޮތެއް އޮންނާނެތޯ؟ އެހިނދުގަ ޢިލްމުވެރިޔާ ޖަވާބެއް ގޮތުގަ މި ވިދާޅުވަނީ، ތިބާޔާ ތިބާގެ ތައުބާޔާ ދެމެދަށް ހުރަސްއެޅޭނީ ކޮން ފަރާތަކަށް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤެއް އެއީ އެ އިލާހުގެ އަޅާ، ޚާއްޞަކޮށް އެ އިލާހު ޙަޟްރަތަށް ރުޖޫޢަވެ އައުމުން ތައުބާ ލެއްވުން. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ޙައްޤެއް އެކަމަކަށް އިންސާނުންނަކަށް ނުވަތަ އެއިލާހުގެ އަޅުތަކުންނަކަށް ޙުކުމެއް ނުކުރެވޭނެ. ކޮންމެއަކަސް ޢިލްމުވެރިޔާ އެޔާ ބައްދަލުވުމަކީ އެއީ ނިޢުމަތެއް، އެއީ އުފަލެއް. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މިއަދުވެސް އަޅުގަނޑުމެންނަށް ސަލާމަތްތެރިކަން ލިބިގެން ދާނީ ތަންދޮރު ފިލާ ކަމުގެ ޙުކުމް ދަންނަ ޢިލްމުވެރިޔަކާ ބައްދަލުވެގެން. ޢިލްމުވެރިޔާ ހަމައެކަނި ތައުބާ ލިބޭނެ ކަމުގެ ޚަބަރު އެކަންޏެއް ނޫން ދެއްވީކީ. ވިދާޅުވަނީ އެކަމުން އަރާގަނެވޭނެ ވެސް ގޮތް. ވިދާޅުވަނީ މިރަށް ދޫކޮށް އެވެނި ރަށަކަށް ދާށޭ. އެ ރަށަކީ އެއީ ހެޔޮކަމުގެ އަހުލުވެރިން ދިރިއުޅޭ ރަށެކޭ. ތިބާ ތިހިރަ ރަށަކީ އެއީ ފާސިޤުން ގިނަ، ކުށްތަކަށް އަރާގަންނަ މީހުން ގިނަ މުޖްތަމަޢެކޭ. ތިބާޔަކީ އަވަހަށް ރުޅި އާދެވި ނުވަތަ މި ކުށަށް އަރާގަނެވުން އަވަސް މީހަކަށްވާތީ މި ރަށުގަ ހުރެގެން ތައުބާ ލިބުން ދަތިވާނެ. ބައްލަވާ، މިއިން އަޅުގަނޑުމެން ލިބިގެންދާ ފިލާވަޅަކީ، ތައުބާ ވުމަށްޓަކާ ކުށުގެ އަހުލުވެރިންނާ ކުށުގެ މުޖްތަމަޢުތަކާ އަޅުގަނޑުމެން ދުރުހެލިވެ ގަންނަން ޖެހޭނެކަން. ކުށުގެ އަހުލުވެރިންނާ އެ މުޖްތަމަޢާ މައްސުނިވެގެން އެ ޕާޓީއާ އެ ޖަމާޢަތާ އެ ގުރޫޕާ އެކުގަ އަޅުގަނޑުމެން އުޅެގެންނެއް އަޅުގަނޑުމެންނަކަށް ތައުބާވާކަށް ފުރުޞަތު ފަހިވެގެންނެއް ނުދާނެކަން. ތައުބާ ލިބުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ ވެސް ހިމެނޭ ކަމެއް ކުށާ ކުށުގެ އަހުލުވެރިން ދޫކޮށްލުން، އެ ކުށަކަށް އެއްކޮށް ނަފްރަތު ކުރުން. ކޮންމެއަކަސް އެ ޢިލްމުވެރިޔާގެ އިރުޝާދާ އެއްގޮތަށް އޭނާ ދަތުރު ފެށި ﷲ އަށްޓަކާ ތައުބާވުމަށްޓަކާ އެ ރަށް ދޫކޮށް އަނެއް ރަށަށް ދިޔުމަށް. ކަންތައް ދިމާވާ ގޮތަކީ އޭނާއަށް ޢިލްމުވެރިޔާ ވަޞިއްޔަތްކޮށްފައި ނަމަނަމަ އެނބުރި މި ރަށަށް ނާންނާށޭ، އެ ރަށަށް ގޮސް އެ ރަށުގަ ދިރިއުޅޭށޭ. ކޮންމެއަކަސް އޭނާ ދަތުރު ފަށާގެން ދަތުރުގެ މެދެއްހާ ހަމަޔަށް ދެވުނު ތަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ އޭނާގެ އަޖަލު ހަމަވާ ވަގުތާ އެބަ ދިމާވި. ކަންދިމާކުރި ގޮތުން މަލަކުލް މައުތު ވަޑައިގެން އޭނާގެ ފުރާނަ ހިއްޕެވި. އެހެންނަމަވެސް، މިހާރު މިއައީ ގޮތްކަނޑައެޅުމުގެ މަޤާމު. އޭނާގެ ފުރާނަ ހިފެވުނު ހިނދުގަ މަލާއިކަތް ބޭކަލުން މެދުގަ ޚިލާފު އުފެދިއްޖެ. ރަޙްމަތުގެ މަލާއިކަތުން ވިދާޅުވަނީ އޭނާ ތައުބާވާން ނިކުތް މީހެކޭ. އެހެންވީމާ، އޭނާ ގެންދާނީ ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރެއަށް. ޢަޛާބުގެ މަލާއިކަތުން ވިދާޅުވަނީ ނޫނެކޭ، އޭނާއަކީ ދުވަހަކުވެސް ހެޔޮކަމެއް ކޮށްފަވާ މީހެއް ނޫނޭ. އެހެންވީމާ، އޭނާ ގެންދެވޭނީ ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއަށް. ކޮންމެއަކަސް މި ޙާލަތުގަ ވަނިކޮށް، އަލް ޙަކީމުވަންތަ، ޤަދީރުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލަކު އިންސާނެއްގެ އާދަމުގެ ދަރިއެއްގެ ސޫރާގަ ފޮނުއްވަވާ އެބައިމީހުންގެ ތެރޭގަ ޙުކުމް ކުރެވުމަށްޓަކާ އެ ވިދާޅުވަނީ، އޭނާ އެރަށަކުން ނިކުތް ރަށާ ކައިރިވެއްޖެއްޔާ އޭނާއަށް ތައުބާއެއް ނުލިބޭ. އެކަމަކު އޭނާ ދާން އެދިޔަ ރަށާ ކައިރިވެއްޖެ ކަމަށްވާނަމަ އޭނާއަށް ތައުބާ ލިބިއްޖެ. އޭރުން ރަޙްމަތުގެ މަލާއިކަތުން އޭނާ ގެންދަވަންވީ. ކޮންމެއަކަސް އެބޭކަލުން މިން ކުރެއްވި އިރުގަ އޭނާ ނިކުމެގެން ދާން ދިޔަ ރަށާ ގާތްގަނޑަކަށް ކައިވަތެއްހާވަރު ކައިރި ނިކުތް ރަށަށްވުރެ. އެހިސާބުން އޭނާޔަށް ތައުބާ ލިބުނު ކަމުގަ ޙުކުމް ކުރެވި، ސުވަރުގޭގެ ރަޙްމަތުގެ މަލާއިކަތުން އޭނާގެ ފުރާނަ ހިއްޕަވައިގެން ވަޑައިގެންނެވި. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ރަޙްމާންވަންތަ އިލާހުގެ އޯގާތެރިވަންތަކަން ނިކަން ބައްލަވާ. އޭނާ މީގެ ކުރީގަ ވީ ކޮންފަދަ މީހެއް ކަމުގަތޯ؟ އެއަށްފަހު އޭނާ ތައުބާވެ ރުޖޫޢަވުމަށް އެދިގެން އޭނާ ނިކުމެގެން ދިޔަ ނިޔަތަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އެއީ ތައުބާ ލިބިގެންވާ އަޅެއްކަމުގަ ލައްވަވާ ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރޭގަ ލެއްވެވި އިރު، އޭނާ ނެތޭ ހެޔޮކަމުގެ ތެރެއިން އެއްވެސް ކަމެއް ކޮށްފައި. އެހެންނަމަވެސް، އޭނާގެ ނިޔަތުގެ އިޚްލާޞްތެރިކަމަށްޓަކާ، އޭނާ ތައުބާވެ ރުޖޫޢަވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ތައުބާ ޤަބޫލު ކުރެއްވެވި. އަޅުގަނޑު މިއަށްވުރެ ބޮޑަށް މި ވާހަކާގަ ޢަޖާއިބުވާ ކަމަކީ، މީގެ ބައެއް ރިވާޔަތްތަކު ތެރެއިން އެއް ރިވާޔަތެއްގަ އެބަ އާދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަމަށް ބިމަށް، ޙަޤީޤަތުގަ އޭނާ މަރުވި އިރުގަ، އޭނާ މަރުވީވެސް އޭނާ ނިކުތް ރަށުން މާ ދުރަށް ނުދެވެނީސް ކަމަށް. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ނިކުތް ރަށަށް އަމުރު ކުރެއްވިއޭ ދުރަށް ޖެހުމަށް، އަދި އޭނާ ދާން ދިޔަ ރަށަށް އަމުރު ކުރެއްވިއޭ ކައިރިވުމަށް. އެއަށްފަހު އޭނާޔަށް ތައުބާ ލިބިގެންވާ އަޅެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅުއްވެވި. މިން އެނގިގެން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ އަޅަކަށް ތައުބާ ލެއްވުމަށްޓަކާ، އެއަޅެއްގެ ދުޢާ އިޖާބަ ކުރެވުމަށްޓަކާ، ދުނިޔޭގެ ޖިއޮގްރަފީ ގޮތުން އުފެދިފައިވާ ނިޒާމުވެސް ބަދަލު ކުރައްވަފާނެކަން. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެކަމުގެ މިލްކުވެސް ލިބިވޮޑިގެންވޭ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ މުޅި ކާއިނާތުގެ މިލްކުވެރި އިލާހު. އެއިލާހީ ތައުބާވާ އަޅުތަކުންގެ ތައުބާ ޤަބޫލު ކުރައްވާ އިލާހު. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ކުރެވިފައިވާ ފާފައިގެ ގިނަކަމަކުން، ފާފައިގެ ހުތުރުކަމަކުން، ފާފައިގެ ބޮޑުކަމަކުން، ފާފައިގެ ވައްތަރުތަކުގެ ގިނަކަމަކުން އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ފަހަށްޖެހޭނެ ކަމެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެ ހުރިހާ ފާފައެއް ތައުބާވާ އަޅާގެ ކިބައިން ޤަބޫލު ކުރައްވާ، ފާފަ ފުއްސަވާ، ރަޙީމްވަންތަ، ރަޙްމާންވަންތަ، އައްތައްވާބުއް ރަޙީމް. އިންޝާﷲ، މާދަމާވެސް އަޅުގަނޑުމެން އާ ވާހަކަޔަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.